చూడండి ఫ్రెండ్, ఇప్పుడు మీరు చూసే వీడియో గాడ్రేజ్ పీసీబీ బోర్డ్. ఇది మీరు ఇప్పుడు చూసిన వీడియోస్లో కొన్ని ఫొటోస్ పెట్టాను కదా, ఇండోర్ ఫొటోస్. సేమ్ మోడల్లో ఉండే పీసీబీ ఇది. దీంట్లో ఏంటంటే సంథింగ్ మామూలుగా ఇన్వర్టర్ ఏసీల్లో మాత్రమే అవుట్డోర్ సప్లై ఇవ్వకపోతే ఎర్రర్ కోడ్స్ అనేవి పడుతూ ఉంటాయి. ఇది వచ్చేసి నాన్ ఇన్వర్టర్, ఇది ఇన్వర్టర్ మోడల్ కాదు. దీని వచ్చేసి రిటర్న్ సప్లై వచ్చింది. దీనికి 4 కోర్స్ వస్తాయి, 4 వైర్లు వస్తాయి అవుట్డోర్ సప్లైకి. దీంట్లో ఏంటంటే అవుట్డోర్ సప్లై ఇవ్వకపోతే ఎర్రర్ కోడ్ పడుతూ ఉంటుంది. అది ఇప్పుడు ఏం ఎర్రర్ కోడ్ పడుతుంది అనేది ఇప్పుడు నేను మీకు ఈ వీడియోలో చూపిస్తున్నాను, చూడండి. అలాగే నాది ఒక చిన్న రిక్వెస్ట్ ఫ్రెండ్స్, మీరు కానీ నా ఛానల్ కానీ ఫస్ట్ టైం చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. పక్కనే వచ్చే బెల్ ఐకాన్ని క్లిక్ చేయండి. నా వీడియో కానీ మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి ఫ్రెండ్స్. నాకు కొద్దిగా సపోర్ట్ చేసినట్టు ఉంటుంది. అయితే వీడియో చూసేద్దాం. ఇక్కడ చూడండి ఫ్రెండ్స్, పక్కన బ్లోయర్ మోటార్ ఉంది. బ్లోయర్ మోటార్ తిరుగుతూ ఉంది. బోర్డు ఆన్ చేసుకుని బ్లోయర్ మోటార్ తిరుగుతూ ఉంది. మనకి ఆ ఎర్రర్ కోడ్ పడేటప్పుడు పడినాక ఆ బ్లోయర్ మోటార్ కూడా మొత్తం ఆగిపోయింది ఫ్రెండ్స్. చూద్దాం, ఒక 1 మినిట్ టైం పడుతుంది. ఇది ఏంటంటే ఓన్లీ గాడ్రేజ్లోనే ఉంది ఫ్రెండ్, నాన్ ఇన్వర్టర్ ఏసీ. మిగతాది ఏదైనా నాన్ ఇన్వర్టర్ ఏసీ ఏదైనా కానీ అవుట్డోర్ సప్లై ఇవ్వకపోతే ఎర్రర్ కోడ్ అనేది ఏమీ పడదు. ఓన్లీ గాడ్రేజ్ ఏసీలో సేమ్ ఒక మోడలే, మళ్ళీ ఈ ఒక్క మోడల్కే ఈ ఎర్రర్ కోడ్ అనేది ఉంది అవుట్డోర్ సప్లై ఇవ్వకపోతే. అది కూడా నాన్ ఇన్వర్టర్ ఏసీలో. యాక్చువల్గా ఏంటంటే ఇది ఇన్వర్టర్ ఏసీలకి ఎర్రర్ కోడ్ అనేది పడుతూ ఉంటుంది అవుట్డోర్ సప్లై ఇవ్వకపోతే. చూడండి ఫ్రెండ్స్, ఈ9 అని పడుతూ ఉంటుంది ఫ్రెండ్స్ అవుట్డోర్ సప్లై ఇవ్వకపోతే. మీకు బోర్డు కూడా ఫోటో తీసి మీకు పెట్టాను ఫ్రెండ్స్ ఈ వీడియోలో. ఫ్రంట్ సైడ్ బ్యాక్ సైడ్ బోర్డు కూడా మోడల్ పెట్టాను. ఆ ఇండోర్ మోడల్ కూడా పెట్టాను ఫ్రెండ్స్. సేమ్ అదొక్క మోడల్కే వస్తుంది ఇట్లా ఈ9 అని. చూడండి ఫ్రెండ్స్, బ్లోయర్ మోటార్ కూడా ఆగిపోతుంది, స్లో అయిపోతుంది. అది కూడా పూర్తిగా ఆగిపోద్ది ఫ్రెండ్స్. చూశారు కదా, ఈ9 అంటే అవుట్డోర్ సప్లై ఇవ్వకపోతే ఈ9 అని పడింది ఫ్రెండ్స్. మీకు అవుట్డోర్ సప్లై వైర్ కూడా చూపిస్తాను. రిటర్న్ సప్లై వచ్చేసింది, ఇక్కడ కనిపిస్తుంది కదా వైట్ వైర్, అది వచ్చేసి రిటర్న్ సప్లై వైర్ ఫ్రెండ్స్. ఆ రిటర్న్ సప్లై కనెక్షన్ ఇవ్వకపోతే ఈ9 అని ఎర్రర్ కోడ్ పడుతుంది. మనం బ్లోయర్ మోటార్ కూడా అంతా ఆగిపోతుంది, ఇండోర్ కూడా ఆగిపోతుంది. ఓకే ఫ్రెండ్స్, నా వీడియో మీకు కానీ నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. ప్లీజ్ లైక్ అండ్ షేర్ ఫ్రెండ్స్. ఓకే, బాయ్.